ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެމުން ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ މިއަދުވެސް މި ބައްދަލު ކުރަނީ އަޅުގަނޑު އަސްމާ މޫސާ. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާ ޕްރޮގްރާމްތަކުގަ ހުރިހާ ކުދިންނަށް ވެސް މި ގެނެސްދެނީ ސާނަވީ ގްރޭޑްތަކުގެ ދިވެހި މާއްދާގެ ފިލާވަޅުތައް. މިއަދުގެ ޕްރޮގްރާމްގަ ވެސް ފިލާ ނަންގަވާ ދެއްވާނީ ހުޅުމާލޭ ސީއެޗްއެސްސީގެ ލީޑިން ޓީޗާ ނާހިދާ މުޙައްމަދު ނާހީ މިސް. ކުލާހުގަ ބައިވެރިވާ ދަރިވަރުންނަކީ މަލަކް އަޙްމަދު އާސިފް އަދި މުޙައްމަދު ޒީޝާން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމު ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކަބާ ތިކުދިންގެ ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހި ވަރަށް ރަނގަޅު. އަލްޙަމްދުލިއްލާހި ހަމަ ރަނގަޅު. މިސް ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހި ވަރަށް ރަނގަޅު. މި އުއްމީދު ކުރަނީ ހަމަ އަހަރުމެންގެ ކްލާހުގެ ކުދިންނެކޭ އެއްގޮތަށް އަދި އަޑުއަހަމުން ގެންދާ ކުދިން ވެސް ހާލު ރަނގަޅުވާނެ ކަމަށް. އެއީ ހުރިހާ ކުދިން ވެސް ހާލު ރަނގަޅުވީމަތާ މި ފިލާވަޅުތައް ރަނގަޅަށް ގެންދެވޭނީ ދޯ. އެކުދިން ވެސް އަޑުއަހަން ތިބޭތީ. މިހާރު ކުރީދުވަހުގެ ކްލާހުގަ އަހަރުމެންނަށް ނަގާދެވިފަ އޮންނާނީ ޚުލާސާ ކުރުމާ ބެހޭ ގޮތުން. ޚުލާސާގަ އެއްކަލަ ނަގާ ނުކުތާތަކާ، އެ ނުކުތާތައް ނެގުނު ގޮތަށް ޕެރެގްރާފްތަކަށް އަހަރެމެން އެދުވަހު ބަލާލީ. ދެން މިއަދު އަނެއްކާވެސް މި ޚުލާސާ ނިމުނީމަ ދޭހައިގެ ބައި މި ނިމުނީ. ޚުލާސާ މި ނަގަނީ ދޭހަ އެކަކުން. ދޭހަ އެކެއްގެ ޖަވާބުތައް ހުރި ގޮތާ ބެހޭ ގޮތުން އެބަ އޮތް ރިޕޯޓެއް ނެރުއްވާފަ އެގްޒަމިނޭޝަނުން. އެހެންވީމަ އަހަރެމެން ބަލާލާނީ މި ރިޕޯޓުގެ މައްޗަށް ކުދިންނަށް ދެވިފަ ހުރި ޖަވާބުތަކުގެ އަލީގަ ރަނގަޅު ކުރަން ޖެހެނީ ކޮން ކަންތައްތަކެއްތޯ. އެހެންވީމަ ހިނގާ ފަށަމާ މަލާކު ފުރަތަމަ ސުވާލު. ފުރަތަމަ ސުވާލުގަ މިއޮތީ މިއަދުގެ ޅަ ޖީލުގެ ހިތްތަކުގަ ގައުމިއްޔަތުގެ ލޯބި އުފައްދާދޭން ޖެހޭ ދެ ސަބަބެއް ލިޔާށޭ. ދެ ސަބަބެއް ލިޔަން މިއޮތީ ދޯ؟ މާކަކީ ކިހާވަރެއް؟ 2 މާކްސް. އެހެންވީމަ ސަބަބަކަށް މާކުހެއް ދޯ މި އަންނަނީ. ދެން މި ޖަވާބުގަ ފާހަގަ ކުރައްވާފަ ހުރީ، ގިނަ ދަރިވަރުން ރަނގަޅު ކުރިކަން ފާހަގަ ކުރެވޭ ކަމަށް. މި ސުވާލަކީ ހަމަ ރީތިކޮށް ފެންނަން އޮތް މައުލޫމާތުގެ ސުވާލެއް ވީމަ، މި ސުވާލު ދީފަވަނީ ލިޔުމުގަ ނަފީކޮށްފަވާ މައުލޫމާތު ފައްސިކޮށް ޖަވާބު ލިޔާ ގޮތަށޭ ވިދާޅުވެފަ އޮތީ. މިކަމަށް ބައެއް ދަރިވަރުން ނުވިސްނާ ޖަވާބު ދީފަ ވުމުން ޖަވާބު ނުބައިވެފަ ހުއްޓޭ އެކުދިންގެ. އަދި ސުވާލުގެ މަގްސަދާ ނުގުޅޭ ގޮތަށް ޖަވާބު ލިޔުމުގެ ސަބަބުން ވެސް މާކްސް އުނިވެފަ ހުރިކަން ފާހަގަ ކުރަމެ. އެހެންވީމަ އަހަރެމެން މި ސުވާލަށް ރަނގަޅު ޖަވާބު ދެންޏާ ވިސްނަން ވާނެ އެތައް ކަމެއް އެބަހުރި. މީގަ އެބަ ފާހަގަ ކުރައްވާފަ ދަރިވަރަކު ލިޔެފައި ޖަވާބަކަށް އެއްވެސް ބަދަލެއް ނެގެނެސް ހަމަ އެއްގޮތަށޭ މިއޮތީ. ގައުމުގަ ހަމަޖެހުމާ ސުލްހަވެރިކަން ގާއިމުކުރުމަށް ދިވެހިވަންތަކާ، ދިވެހިވަންތަ ސިފަތައް ދެމިގެން ދިޔުމަށް. ލިޔުނު ކުއްޖާ އަމިއްލަ ކިޔާލިޔަސް އަދި މިސްމެން މީތި ކިޔާލިޔަސް އެބަ އެނގޭ ދޭހަނުވާ ގޮތަކަށް އިބާރާތް ކުރެވިފަ އެބަހުރިކަން. ފުރަތަމަ ވިސްނަން ޖެހޭ ކަމަކީ ހަމަ ދޭހަ ކޮށްދޭން، ހަމަ ރީތިކޮށް އެ ވާހަކަ ބުނެދޭން. އިރުޝާދުގެ ގޮތުގަ ފާހަގަ ކުރައްވާފަ އެބަވޭ މި ރިޕޯޓުގަ ދޭހަ އެކެއްގެ އެއްވަނަ ސުވާލަކީ ޖަވާބު ރީތިކޮށް ފެންނަން އޮތް ވަރަށް ފަސޭހަ ސުވާލެކޭ. ސުވާލު އުފައްދާފަވަނީ ދޭހަ އެކެއްގެ ފުރަތަމަ ޕެރެގްރާފުންނޭ. ސުވާލުގެ ޖަވާބު ނުބައިވި ދަރިވަރުންގެ ޖަވާބު ނުބައިވެފަ ވަނީ ސުވާލު އުފައްދާފަވާ ގޮތަށް ވިސްނާނުލާ ފެންނަން އޮތް މައުލޫމާތު ހަމަ އެ އޮތްގޮތަށް ލިޔުމުންނޭ. އެހެންވީމަ މައްސަލަ އެނގިއްޖެތަ؟ ކިހިނެއް މިވީ؟ މަލާކު ކީކޭ މި ކީ؟ ދޭހަވެއްޖެތަ މިސް މި ކީ އެއްޗެއް؟ ލައްބަ. ކީކޭ މި ކީ؟ އޭގަ ބުނަނީ ސުވާލު އުފައްދާފަ އޮތް ގޮތަށް ވިސްނާނުލާ، ފެންނަން އޮތް ގޮތަށް މައުލޫމާތުކޮޅު. ލިޔެލާފައޭ ހަމަ އޮތީ. އެހެންވީމަ، އެކަމަށް ވަރަށް ސަމާލުކަން ދޭންވާނެ. އަބަދުވެސް ޖަވާބުތައް ދޭއިރުގަ އަންނާނީ އަމިއްލަ އިބާރާތުން އެ މައުލޫމާތު ބޭނުންކޮށްގެން ސީދާ ޖަވާބު ފެންނަން އޮތް އެއްޗެއް ވެއްޖެއްޔާ ކުޑަކުޑަ ބަދަލެއް ގެނެސްގެން އޮންނަންވާނީ އެޔަށް. ދެން އިތުރަށް ލިޔުއްވާފައި މީ ނަފީކޮށްފައިވާ މައުލޫމާތެއް ފަހިކޮށް ގެނެސް ޖަވާބު ދޭންޖެހޭ ކަހަލަ ސުވާލެކޭ. ނަފީކޮށްފައި މައުލޫމާތެކޭ އެބުނަނީ ކީއްވެގެން؟ އެއްވަނަ ޕެރެގްރާފްގައި އެބައޮތޭ މިއަދުގެ ޅަ ޖީލްގެ ހިތްތަކުގަ ގައުމިއްޔަތުގެ ލޯބި އުފައްދާ ދޭންޖެހޭ ދެ ސަބަބު ނަފީކޮށްފައޭ މިބުނީ. ކޮބާ ނަފީ ކުރުމަކީ؟ އަޑުއަހަން ތިބި ކުދިންނަށް ވެސް ބުނެދީބަލަ ނަފީ ކުރުމަކީ ކޮބާކަން ޝިޒާން؟ މިސް، ތީގެ ޖަވާބު އަދި އަޅުގަނޑަކަށް އެހާ ޔަގީންކަމެއް ނެތް. މިއަދުގެ ޅަ ޖީލުގެ ހިތްތަކުގަ ގައުމީ ލޯބި ފިސާރި ރަނގަޅަށް އުފައްދާ ދޭން ޖެހެޔޭ. އެހެންވީމަ، ޖެހޭ ސަބަބެއް އޮންނަންވީ މީގަ މި އަންނަ. އެއްކަލަ ސުލްހަވެރިކަމެއް ނޯންނާނޭ މި ބުނަނީ. ގައުމުގަ ހަމަޖެހުމެއް ނޯންނާނޭ މި ބުނަނީ. ދިވެހިވަންތަކަމެއް ދިވެހިންގެ ސިފަތަކެއް ވެސް ނޯންނާނޭ. މި ހުރިހާ ވާހަކަ ދައްކާފަ މި ބުނަނީ އެހެން ކަމުން މިއަދުގެ ޅަ ޖީލުގެ ހިތްތަކުގަ ގައުމީ ލޯބި ފިސާރި ރަނގަޅަށް އުފައްދާދޭން ޖެހޭ. އެހެންވީމަ، ލިޔުންގަނޑުގަ މިއޮތީ ވާހަކަ ދައްކާފަ ނަފީކޮށްފައި. ނަފީކޮށްފައި މި ބުނަނީ ޖަވާބު އަންނަން ޖެހޭނީ ފައްސި ގޮތަކަށް. ލިޔުންގަނޑުގަ މިއޮތީ ނައްސި ކޮށޭ ގެނެއްސަ. އިދިކޮޅަށޭ އޭތި އަހަރުމެން ޖެހޭނީ ރަނގަޅު ކޮޅަށޭ ޖަވާބު ދޭން. ނަފީ ކުރުމަކީ އެއީ. އެހެންވީމަ، ފައްސިކޮށް ޖަވާބެއް ދޭ ގޮތަށޭ މީތި މިއޮތީ އިބާރާތްކޮށްފަ. މިހާރު އެނގޭނެ ނަފީ ކުރުން؟ މަލާކު، ނަފީ ކުރުން އެނގޭނެ؟ ލައްބަ. އެހެންވީމަ އަބަދުވެސް ވިސްނާތި. ދެން ހިނގާ ދެވަނަ ސުވާލަށް ޖެހިލަމާ. ކޮބާ ޝިޒާން ކިޔާލަބަލަ ދެވަނަ ސުވާލު. ދެވަނަ ސުވާލުގަ މިއޮތީ ދެވަނަ ޕެރެގްރާފްގަ ލިޔުންތެރިޔާ ދެކޭ ހުވަފެން ހަގީގަތަކަށް ވުމުން ހުރަސްއަޅައިދެނީ ކޮންކަމެއް ހެއްޔޭ؟ ލިޔުމުގެ އަލީގަ ހެކިދައްކައިގެން ބަޔާން ކުރާށޭ. މި ސުވާލަކީ މި 3 މާކުހުގެ ސުވާލެއް. އާދެ. އެހެންވީމަ މީގަ މިއޮތީ ދެ ބައެއް. އެއްބަޔަކީ ލިޔުންތެރިޔާ ދެކޭ ހުވަފެން ހަގީގަތަކަށް ވުމަށް ހުރަސްއަޅަނީ ކޮން ކަމެއް ހެއްޔޭ؟ އެހެންވީމަ ފުރަތަމަ މިއަށް އަހަރެމެން ދޭން ޖެހޭނީ ކޮން ކަމެއް ހެއްޔޭ މި ބުނަނީ؟ ފުރަތަމަ އެ ޖަވާބު ދޭން ޖެހޭނީ. ކޮން ކަމެއްކަން ބުނެދޭން ޖެހޭނީ. ދެން މި ބުނަނީ ލިޔުމުގެ އަލީގަ ހެކި ދައްކައިގެން ބަޔާން ކުރާށޭ. ހިނގާބަލަ ބަލާލަމާ. ލިޔުމުގެ އަލީގަ ހެކި ދައްކައިގެން. އެހެންވީމަ ލިޔުމުގެ ތެރޭގަ ދައްކާފަ ހުރި ވާހަކަތަކުންތާ އަހަރެމެން ޖެހޭނީ ޖަވާބު ނަގަން. 11ގެ ދެވަނަ ސުވާލުގެ ޖަވާބު ގިނަ ދަރިވަރުން ރަނގަޅު ކުރި ނަމަވެސް، ސުވާލުގެ ދެބަޔަށް ބަރާބަރަށް ޖަވާބު ނުދިނުމުގެ ސަބަބުން ފުލް މާކްސް ނުލިބޭކަން ފާހަގަ ކުރެވެޔޭ. ފުރަތަމަ ކަމަކަށް ހުވަފެން ހަގީގަތަކަށް ވުމަށް ހުރަސް އަޅާ ކަމެއް ދަރިވަރު ބަޔާން ކުރަން ވާނެ. ހަމަ އެއާއެކު އެކަމަކީ ހުރަސްއަޅާ ކަމެއްކަމަށް ދައްކައިދޭ ކަންކަން ހެކީގެ ގޮތުގަ ބަޔާން ކުރަން ވާނެ. މީ އެއްކަލަ އެގްޒަމިނޭޝަންގެ ރިޕޯޓުގަ ފާހަގަ ކުރައްވާފަ ހުރި ކަންތައްތައް. އެހެންވީމަ މިސް ވެސް ބުނިންތާ ފުރަތަމަ ބަޔަށޭ ޖަވާބު ދޭނީ. އެއީ ހުވަފެން ހަގީގަތަކަށް ވުމަށް ހުރަސްއަޅާ ކަމެކޭ ދަރިވަރު އެންމެ ފުރަތަމަ ބުނެދޭން ޖެހޭނީ. އެ ފަހުގައޭ ދެން އަންނަން ޖެހޭނީ ތަފްސީލްތައް. ތިރީގަ އެވަނީ އެއްވަނަ ސުވާލަށް ދަރިވަރަކު ދީފައިވާ ފުރިހަމަ ނޫން ޖަވާބެކޭ. މި ޖަވާބަށް ބަލާލުމުން ފާހަގަކުރެވެނީ ދަރިވަރަށް ސުވާލު ރަނގަޅަށް ދޭހަ ނުވޭ ކަމޭ. ހުރަސްއަޅާ ކަމަކަށް މާކިން ސްކީމްގަ ވާ ޖަވާބަށް ބަލާ އިރު، އެއީ ވަގުތު ނުދެވުމާ އަޅާނުލެވުމޭ. ދަރިވަރަށް ގެނެސްދެވިފަ އޮތީ ވަގުތު ނުދެވުމުން މެދުވެރިވާ ކަންކަމެއް. މިއޮތީ އެ ދަރިވަރު އިބާރާތްކޮށްފައިގެ. މަންމަޔާ ބައްޕަ ވަޒީފާގަ އުޅޭތީއޭ. ދެވަނަ ޕެރެގްރާފްގަ ލިޔުންތެރިޔާ ދެކޭ ހުވަފެން ހަގީގަތަކަށް ވުމަށް ހުރަސްއަޅަނީ ކޮން ކަމެއް ހެއްޔޭ؟ މި ދަރިވަރު މި ބުނަނީ މަންމަޔާ ބައްޕަ ވަޒީފާގަ އުޅޭތީއޭ. ދަރިފުޅު ޓްރެކް ދަނޑުގަ، ޓިއުޝަނުގަ ނުވަތަ ކޮންމެވެސް ގޭމެއްގެ ހަވާގަ ޖެހި އެހެން ދުނިޔެއަކަށް ގޮސްފަވާތީއޭ. އެއީ ހަމަ ސީދާ މި ލިޔުންގަނޑުގަ ހަމަ އޮތް ގޮތަށް. އެހެންވީމަ 3 މާކުގެ ސުވާލަށް ޖަވާބު ދޭ އިރުގަ ވަރަށް ބޮޑަށް ވިސްނައިގެން ޖަވާބު ދޭން ޖެހެނީ. ޖަވާބު ބައްޓަން ކުރަން ވާނީ ވެސް އެ ޖަވާބު އުފައްދަން ޖެހޭ ކަހަލަ ސުވާލެއް 3 މާކުގެ ސުވާލަކީ. މާކްސް މެދުވެރިކޮށް މި ސުވާލުގެ އެކި ބައިތައް ކެޓަގަރީތަކެކޭ ބުނާހެން މި ކަނޑައަޅަނީ ކިހާވަރެއްގެ މާކްސްއެއްތޯ ލިބޭނީ، ކޮން މާކްސްއެއްތޯ؟ އެހެންވީމަ، ދަރިވަރު ސުވާލު ދޭހަކުރުމަށްޓަކާ ވަރަށް ފަރުވާތެރިކަމާއެކު ކިޔަންވާނެ މި ބުނަނީ. މިހާރު ތިޔަ ކުދިން ޓެސްޓު ހަދަން ތިބި ކުދިން ތީ، އަޑުއަހަން ތިބި ކުދިން ޓެސްޓު ހަދަން ތިބި ކުދިން ތީ. އެހެންވީމަ، އެ ކުދިން ވެސް ވާނެ ވަރަށް ރަނގަޅަށް ސުވާލު ދޭހަކުރުމަށްޓަކާ ފަރުވާތެރިކަމާއެކީ ސުވާލު ކިޔަން. ކޮންމެ ސުވާލެއްގަ ހުންނާނެ ފާހަގަ ކުރެވޭ ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ ބައިތަކެއް. އެ ބައިތައް ފާހަގަކޮށްފަ ދަށުރޮނގު ދަމާލަން ވާނެ ސުވާލުގަ ވެސް. މިސާލަކަށް މި ސުވާލުގަ ދަށުރޮނގު ދަމާލަންޏާ އަހަރުމެން ދަމާލަން ޖެހޭނެ ހުރަސްއަޅަނީ ކޮން ކަމެއް ހެއްޔޭ؟ އެއީ ފުރަތަމަ ޖަވާބު ދޭން ޖެހޭ ބައި. ދެން މި އޮންނަނީ ލިޔުމުގެ އަލީގަ ހެކި ދައްކާށޭ. އެއީ ހެއްކަށް އަންނަ ބައި. ދެން ހެކީގެ ބައި. އެކަމަކު މިތަނުން އެންމެ ފުރަތަމަ ބަޔަށް ޖަވާބު ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ ކޮންމެ ކުއްޖަކު ވެސް ރަނގަޅަށް ދެބަޔަށް ވަކިވަކިން ވިސްނާފަ، އެ ދެބަޔަށް ވިސްނާ މީހަކަށް ވެސް ޖަވާބު ފަހުމު ވާނެހެން ޖަވާބު ގެންނަން މަސައްކަތް ކުރަން ވާނެ ކަމަށް އެ އެގްޒަމިނޭޝަނުން މިއޮތީ ފާހަގަކުރައްވާފަ. މީގެ ޖަވާބު މި ބިނާވަނީ އެއްކަމެއް އަނެއްކަމެއްގެ މައްޗަށް ބަރޯސާވާ ގޮތަށޭ، ހުރަސްއަޅާ ކަމެއް ފާހަގަކޮށް އެކަން ސާބިތުވާ ގޮތަށް ފަރުމާކޮށްފައިވާ ސުވާލަކަށް ވުމުން، ސުވާލުގެ ފުރަތަމަ ބަޔަށް ރަނގަޅަށް ޖަވާބު ނުދެވޭނަމަ، ގެންނަ ހެކިވެސް ރަނގަޅެއް ނުކުރެވޭނެ. އެހެންކަމުން މިފަދަ ސުވާލަށް ޖަވާބު ދޭއިރު ވަރަށް ބޮޑަށް ވިސްނާ ދޭހަ ކުރަން ވާނެ ކަމަށް އެގްޒަމިނޭޝަން އެބަ ވިދާޅުވޭ. މީ ވަރަށް މުހިއްމު ވާހަކަތަކެއް މި ދައްކަނީ. މީ 3 މާކުގެ ސުވާލު. އެޔަށް ޖަވާބު ދޭއިރުގަ އަހަރުމެންގެ ޖަވާބުތައް ހުންނަންވީ ގޮތް، ބައްޓަން ކުރަންވީ ގޮތް މި އަންގައިދެނީ. ސާފުވެއްޖެތަ ތިކުދިންނަށް؟ ލައްބަ. ދެން މިއޮތީ 1 މާކުގެ ސުވާލެއް. 1 މާކުގެ ސުވާލަކީ ހަމަ ސީދާ ސީދާ ޖަވާބު ނެގޭ ކަހަލަ ސުވާލު ދޯ؟ އެއީ 1 މާކުގެ ސުވާލު އާންމުގޮތެއްގަ ހަމަ ވަރަށް ރަނގަޅު ކުރާނެ. ޓެސްޓު ހަދާ ކުދިންގެ 95% ވަރަކަށް. އެހެންވީމަ، އެހާ ބޮޑު އިންސައްތައެއް ރަނގަޅު ކުރާ އެއްޗެއްވީމަ، ވަރަށް އޮންނާނެ ތިލަކޮށްތާ ޖަވާބު ދެވޭ ގޮތަށް. މީގަ އޮތް 1 މާކުގެ ސުވާލު ކިޔާލަބަލަ މަލާކް. ދިވެހި ބަހަށް ލިބިފައިވާ އެންމެ ބޮޑު ނަސީބަކީ ކޮބާ ހެއްޔޭ؟ އެގްޒަމިނޭޝަނުން ވެސް ފާހަގަކުރައްވާފަ އެބަ ދިވެހި ބަހަށް ލިބިފައިވާ ނަސީބު ދެން ކުދިންނަށް އެނގޭ ކަން. އެއީ ވަރަށް ބޮޑު ހިތްވަރެއްތާ ދޯ އަހަރުމެންނަށް މިއަދު ދިވެހި ބަހާ މެދުގަ މީހުން ތަފާތު ގޮތްގޮތަށް ދެކެމުން ދާއިރުގަ. މި ޖަވާބު ސީދާ މައުލޫމާތުގެ ތެރޭގަ އޭތި ފެންނަން އޮތީމަ މި ސުވާލަށް ޖަވާބު ދޭން ވަރަށް ފަސޭހަވާނެ. މަދުން ނަމަވެސް ބައެއް ދަރިވަރުންނަށް ފުލް މާކްސް ނުލިބި އެބައޮތް. އެހެން ނަމަވެސް މިސް ވެސް ބުނެލަން ބޭނުންވަނީ ހުރިހާ ކުދިންނަށް ވާނޭ 1 މާކުގެ ސުވާލުން ހަމަ ފުލް މާކްސް ލިބޭ. އެހެން އެ ވަނީ ފުލް މާކްސް ނުލިބެނީ ލިޔަމުން ދާއިރު ކޮންމެސް ގޮތަކުން ފަރުވާކުޑަ ކުރެވިގެން ޖަވާބުގެ ނިންމުން ސުވާލުގަ އަހާފަ އޮތް އެއްޗަކާ ގުޅުވައިނުލެވޭތީ ކަމަށް މިސްއަށް ބޮޑަށް ފާހަގަ ކުރެވިފަ ހުންނަނީ. އެހެންވީމަ ކޮންމެ ކުއްޖަކުވެސް މިކަމަށް ސަމާލުކަން ދޭންވާނެ. ފުލް މާކްސް ނުލިބުނު ސަބަބެއް ކަމަށް ފާހަގަކުރައްވާފަ ވަނީ ވަކި ކަމެއް އޮޅުން ފިލުވައިދޭން ޖެހޭ ސުވާލަކަށް ވާތީ. މި ސުވާލު ދަރިވަރުންގެ ޖަވާބު ސަބަބަކަށް ވާގޮތަށް ހުށަހަޅައިދީފަ ނުވުމޭ. މި ސުވާލަށް އެކަލަ ޖަވާބު ދީފަ އިންއިރު ދަރިވަރުން ސަބަބަކަށް ވާގޮތަށް ހުށަހަޅައިދީފަ ނެތުން ފާހަގަކުރައްވާފަ އެބަވޭ. އެހެންކަމުން ސުވާލުގެ މަގްސަދާ ނުގުޅޭ ގޮތަށް ޖަވާބު ދިނުމުގެ ސަބަބުން ފަސޭހައިން މާކްސް ހޯދެން އޮތް މި ސުވާލުން ދަރިވަރުންގެ އަތުން މާކްސް އުނިވެގެން ދިޔަކަން ފާހަގަ ކުރެވޭ. އެހެންވީމަ އެއްވެސް ކުއްޖަކު އެގޮތަށް ނަހަދާތި. ދަރިވަރެއްގެ ޖަވާބު ހިއްސާކޮށްލައްވާފަ އެބޭފުޅުން ވޭ. އެއީ އަމިއްލަ ބަހަކާ އަމިއްލަ އަކުރެއް ލިބިފަވާތީއޭ. މިއޮތީ ކުއްޖެއްގެ ޖަވާބެއް. ފުރިހަމަ ނޫން ޖަވާބެއް މީ. އެހެންވީމަ މީ ތިންވަނަ ސުވާލު. އެހެންވީމަ އަހަރުމެން ޖަވާބު ދޭއިރުގަ ވަރަށް ވިސްނަން ޖެހޭނެ. އެގްޒަމިނޭޝަނުން އިތުރަށް ދެއްވާފައި އިރުޝާދެއް މީ. 1 މާކުގެ ސުވާލަށް ޖަވާބު ދޭއިރުގަ ފަސޭހައިން ފެންނަން އޮތް ސުވާލަކަށް ވާތީ 11ގެ ޕެރެގްރާފް 3ގެ ފުރަތަމަ ދެ ޖުމްލާގައިވާ މައުލޫމާތު އުފައްދާފައިވާ ސުވާލަކަށް ވަކި ކަމެއް ނުވަތަ ވަކި މައުލޫމާތެއް ހޯދަން ކޮށްފައިވާ ސުވާލެއްކަން ދަރިވަރު ދެނެގަންނަން ޖެހޭނެ. އޭގެ މާނަޔަކީ އެ މައުލޫމާތުގެ މައްޗަށް އުފައްދާފައިވާ ސުވާލެކޭ އެއީ ވަކި ކަމެއް. އެހެން ދަރިވަރު އެ މައުލޫމާތުން ދެނެގަންނަން އެބަ ޖެހެޔޭ އެބަ. ލިޔުމުގެ ކުރިން ސުވާލު ކިޔާލާ ރަނގަޅަށް ދޭހަކުރަންވާނެ. މިފަދަ ސުވާލަށް ރަނގަޅަށް މާކްސް ހޯދުމަށްޓަކާ ސުވާލު އުފައްދާފާ މަޤްޞަދަށް ވިސްނާގެން ޖަވާބު ލިޔުމަށް ދަރިވަރުން ސަމާލުކަން ދޭންވާނެ. އެހެންވީމަ އަސްލު އަހަރެމެން އިތުރުކޮށްލަން އެބަ ޖެހޭ ސުވާލު އުފައްދާފަވާ މަޤްޞަދު. އެޔަށް އަހަރެމެންނަށް ނުވިސްނެނީއޭ. މީ މި ވާހަކަޔަކީ. ދެން އޮތީ ހަތަރުވަނަ ސުވާލު. ހިނގާ ހަތަރުވަނަ ސުވާލު، ޝިޒާން. ދިވެހި ބަހާމެދު ލިޔުންތެރިޔާ ދެކެނީ ކިހިނެއް ހެއްޔޭ؟ ލިޔުމުން ހެކިދައްކައިގެން ބަޔާން ކުރާށޭ. މީ ދަރިވަރުން ދީފަ ހުރި ސުވާލުތަކަށް މިހާރު މި ވާހަކަ ދައްކަނީ އެގްޒާމް ހެދި ހުރިހާ ކުދިންގެ މައްޗަށް ބިނާކޮށް އެތަނުން ނެރެފަ އޮތް ރިޕޯޓެއްގެ މައްޗަށް. އެހެންވީމަ އެފަހަރު އިމްތިހާނުގަ މިހާރު އެކުދިން އުޅެނީ އޭލެވެލް ކިޔަވަން. އެފަހަރު އިމްތިހާނުގަ ހަދާފަ ޕޭޕަރެއް މީ، އެއީ އެސްއެސްސީ އިމްތިހާނުގަ. އެހެންވީމަ މީ ރަނގަޅު ކުރަން ޖެހޭނެ އެޗްއެސްސީ އިމްތިހާނުގަ ވެސް ހަމަ ދޭހައިގެ މި ބައިތަކުގަ އަންނަނީ ހަމަ މިކަހަލަ ގޮތަކަށް. ދޭހައިގެ ހަތަރުވަނަ ސުވާލަށް އެންމެ ފުރިހަމަ ޖަވާބު ދެވުނު ދަރިވަރުންގެ އަދަދު މަދުކަން ފާހަގަ ކުރެވޭ. ހަތަރުވަނަ ސުވާލަކީ އެއީ 3 މާކުގެ ސުވާލެއް. ސުވާލުގެ ދެބައި އިންއިރު އެއްބަޔަށް ޖަވާބު ދިނުމާ، ސުވާލުގެ ދެބަޔަށް ވެސް އެއްޖަވާބެއް ދިނުމުގެ ސަބަބުން މާކްސް އުނިފާވާކަން ފާހަގަ ކުރެވޭ. މި ސުވާލުގެ ޖަވާބު ދޭހަކޮށްގެން އުފެއްދުމުގެ ބަދަލުގައި ލިޔުމުގައި އޮތްގޮތަށް އަކުރުން އަކުރަށް ބައެއް ދަރިވަރުން ޖަވާބު ދީފާ ހުރިކަން ފާހަގަވޭ. މީވެސް ދަރިވަރުންނަށް މާކްސް އުނިވުމަށް މެދުވެރި ސަބަބެކޭ. އެހެން މާކްސް އުނިވަން މެދުވެރި ކޮން ސަބަބެއް؟ ބުނެބަ. ޕެރެގްރާފްގަ މިވާ ގޮތަށް ސީދާކޮށް ޖަވާބު ލިބިފަވާތީ އަމިއްލަ އިބާރާތް ބޭނުން ނުކޮށް. މީ ދޭހަކޮށްގެން ޖަވާބު ދޭން ޖެހޭ ސުވާލެއް. އެހެންވީމަ ވަރަށް ބޮޑަށް ދޭހަކޮށްގެން ޖަވާބު އެކަލަ ދެވޭނީ އަހަރުމެންނަށް އެ ބުނާ އެއްޗެއް ފަހުމުވެގެން ދޯ؟ އޭގަ އެ ބުނަނީ ކީކޭކަން އެނގިގެން. އެހެންވީމަ އަބަދުވެސް ދަރިވަރުން ޖަވާބު ދޭއިރުގަ ވަރަށް ބޮޑަށް ވިސްނަން ވާނެ ޖަވާބަށް. މި ސުވާލަށް ދަރިވަރަކު ދީފަ އޮތް ޖަވާބު މިސް ފާހަގަ ކޮށްލާނަން. އެގްޒަމިނޭޝަނުން އެބަ އެ ޖަވާބުވެސް ހަމަ ރިޕޯޓުގަ އެއްވެސް އުނިކަމެއް ނެތި ލިޔުއްވާފަ. ލިޔުންތެރިޔާ ދެކެނީ 6800 ވަރަކަށް ބަހުގެ ތެރެއިން އަމިއްލަ ބަހަކަށް އަމިއްލަ އަކުރެއް ލިބިފައިވާ ކަމީ ލިބިފައިވާ ބޮޑު ނަސީބެއް ކަމަށޭ. ދިވެހި ބަހަކީ ދިވެހިންނާ ގުޅިލާމެހިފައިވާ ދިވެހި ވަންތަ ނަންތަކާ ކުލަތަކާ އަސަރުތައް އެކުލެވޭ ބަހެއް ކަމަށޭ. މި ޖަވާބު. ޖަވާބު ނިންމާލިއިރުގަ ނިންމާލި ޖުމްލަ. ދިވެހިބަހަކީ ދިވެހިންނާ ގުޅި ލާމެހިފައިވާ ދިވެހި ވަންތަ ނަންތަކާ ކުލަތަކާ އަސަރުތައް އެކުލެވޭ ބަހެއް ކަމަށޭ. މިއޮތީ ދަރިވަރު ނިންމާފައި އޮތްގޮތް. އެހެންވީމަ، މި ދަރިވަރަކީ އެހާ ފުރިހަމަ ޖަވާބެއް ދިން ދަރިވަރެއް ނޫން. ދޭހަ އެކެއްގެ ހަތަރުވަނަ ސުވާލަށް ޖަވާބު ދޭ އިރު، ސުވާލުގެ ދެބަޔަށް ވެސް ސަމާލުކަން ދީ ވިސްނަން ވާނެ. މި ސުވާލުގެ ޖަވާބުގައި ލިޔުންތެރިޔާ ދެގޮތަށް ދެކޭކަން ލިޔުމުން ފާހަގަވޭ. އެހެންކަމުން ހެކި ދައްކާއިރު ދެކޭ ގޮތް ވަކިން ބަޔާންކުރުމަށްފަހު އެގޮތަށް ދެކޭ ކަން ހާމަވާ ހެކި ބަޔާންކުރަން ވާނެ. މި ސުވާލަށް އެއީ 3 މާކުގެ ސުވާލެއް ވީމަ ޖަވާބު ދޭއިރުގަ ޖަވާބުތައް ބައްޓަން ކުރަން ވާނީ ވަރަށް ބޮޑަށް ހެއްކަން އަމާޒުކޮށްފަ ހެކި ދައްކަން އޮންނަ އެއްޗެއް ވެއްޖެއްޔާ. އެހެންނޫން އެއްޗެއް ވެއްޖެއްޔާ، ކުރީގަ އަހަރުމެން އެކި ބާވަތުގެ އެއްޗެއް ވެއްޖެއްޔާ ހަމަ ތަންކޮޅެއް ލުއިކޮށް ދޫކޮށްލެވިދާނެ. އެކަމަކު، މިގޮތަށް އޮންނަ ސުވާލެއް ވެއްޖެއްޔާ ހަމަ މިކަން ކުރަން ކޮންމެހެން މަޖުބޫރުވާނެ. މާކިން ސްކީމްގަވާ ޖަވާބުގަ ލިޔުންތެރިޔާ ދެކޭ ގޮތަކީ ދިވެހިބަހަކީ ދިވެހިންނާ ގުޅި ލާމެހިފައިވާ ބަހެއްކަމެއް. މިހެން ދެކޭކަމަށް ލިޔުންތެރިޔާ އޭގެ ހެކި ބަޔާންކުރަން ދިވެހި ނަންތައް ބޭނުންކުރާކަމަށް، ބަސް މަސްހުނި ނުކުރާކަމަށް، ބޭރު ލަފުޒު ދިވެހިކޮށްގެން ބޭނުން ކުރާކަމަށް، އަމިއްލަ އަކުރެއް ބޭނުން ކުރާކަމަށް، ދިވެހިވަންތަ ސިފަޔާ އަސަރުހުރި ބައެއްކަން ހާމަކޮށްފައިވާ ކަންތައްތަކުން ނުކުތާ ހިމަނަންވާނެ. އެހެންވީމަ، އެގޮތަށް ގެންނަ އިރުގަ މި ބުނެވިދިޔަ ކަންތައްތައް ހުންނަން ވާނެޔޭ ހެއްކަށް ޖަހާފަ. މި ބަޔާން ކުރާ ވާހަކަ ވަރަށް ފުންކޮށް ވިސްނަންވާނެ ހުރިހާ ދަރިވަރުން ވެސް. އެ ވާހަކައެއް ނެތިއްޖެއްޔާ އެ ސުވާލަކަށް އަހަރުމެން ހިތުން ކިތަންމެ ރަނގަޅު ޖަވާބެއް ލިޔުނު ނަމަވެސް، ހަގީގީ ޖަވާބެއް ރަނގަޅެއް ނުވާނެ. އެހެންވީމަ މިކަހަލަ ސުވާލަށް ޖަވާބު ދޭއިރުގަ ޖަވާބު ފަރުމާކޮށްފަ އޮންނާނީ އަބަދުވެސް ރަނގަޅަށް ދޭހަ ވެގެން ޖަވާބު ދެވިއްޖެއްޔާ، އެ ލިޔާ ޖަވާބު ކިޔާ މީހާއަށް ވެސް ފަހުމުވާނެ. އެހެންވީމަ އެގޮތަށް ބައްޓަން ކުރަން ހުރިހާ ކުދިން ވެސް ދޭހަ ގެ ސުވާލާ މެދުގަ ވިސްނަން ވާނެ. ދެން އޮތީ ފަސްވަނަ ސުވާލު. ފަސްވަނަ ސުވާލު އެހެންވީމަ މަލާކް ކިޔާލަބަ. ކުޅިވަރުތައް މުބާރާތެއްގެ ގޮތުގަ ބާއްވަން ފެށުމުން އައި ބަދަލަކީ ކޮބާ ހެއްޔޭ؟ ލިޔުމުން ހެކި ދައްކައިގެން އޮޅުންފިލުވައިދޭށޭ. ޝިޒަން، މި ސުވާލުގަ ކިތައް ބައި އެބަ ޖަވާބު ދޭންޖެހޭ؟ ދެ ބައެއް. އެހެންވީމަ އެންމެ ފުރަތަމަ ޖަވާބު ދޭނީ ކޮން ބަޔަކަށް؟ ފުރަތަމަ ޖަވާބު ދޭނީ ކުޅިވަރުތައް މުބާރާތެއްގެ ގޮތުގަ ބާއްވަން ފެށުމުން އައި ބަދަލު. ބަދަލު ބަޔާންކޮށްދޭ. ލައްބަ. ދެން ލިޔުމުން ހެކި ދައްކައިގެން މި ބައި އޮޅުންފިލުވައިދޭން، އެއީ ދެވަނަ ބައި. އާ، ރަނގަޅު. ލިޔުމުން ހެކި ދައްކައިގެން އެ ބައި އޮޅުންފިލުވައިދޭން. ލިޔުމުން ހެކި ދައްކައިގެން އެ ބައި އޮޅުންފިލުވައިދޭއިރުގަ ވަރަށް މުހިންމު ވާނެ ލިޔުމުގަ ހުރި އެކަމަށް ބާރުއަޅާ ނުކުތާތަކަށް ދިޔުން. އެހެންވީމަ، މި ސުވާލާ ބެހޭ ގޮތުން ފާހަގަކުރައްވާފަ ވަނީ، 10.1ގެ ފަސްވަނަ ސުވާލަށް ފުރިހަމަ ޖަވާބު ދިނުމަށް ދަރިވަރުންނަށް އުނދަގޫވީކަން ފާހަގަކުރެވުނޭ. ކީއްވެގެންބާ އެ އުނދަގޫވަނީ ތިކުދިންނަށް ހީވާ ގޮތުން؟ މި ހަތަރު ސުވާލެއްގެ ޖަވާބު ދީފަ ހުރި ގޮތަށް ބަލާއިރު، ފަސްވަނަ ސުވާލަށް މިކުދިންނަށް މިހާ އުނދަގޫވީކަން މި ފާހަގަކުރެވުނީ ކިހިނެއްވެގެންބާ؟ އަޅުގަނޑަށް ހީވަނީ މި ސުވާލު ރަނގަޅަށް ދޭހަނުވެ ދެން އެކުދިންނަށް އޮޅުންފިލުވައިދިނުމުގަ ދަތިތަކެއް ހުރިހެން. މަލާކު؟ އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ މި ޖަވާބު އޮޅުންފިލުވައިދިނުމުގަހެން ކުދިންނަށް އުނދަގޫވެގެން މިއުޅެނީ. ޖަވާބު އޮޅުންފިލުވައިދިނުމުގަ މި އުނދަގޫވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ ކޮބާ؟ ސުވާލު ރަނގަޅަށް ސިކުނޑިއަށް ނަގައިނުގަނެވުން. ސުވާލު ރަނގަޅަށް ދޭހަނުވުން. ބައެއްފަހަރު ލިޔުންގަނޑު ކުރިމަތީގަ ހަމަ އޮންނައިރު ވެސް އަހަރެމެން އެ ސުވާލު ކިޔާލާފަ އެ ލިޔުންގަނޑަކަށް ނުދޭ. އެހެންވީމަ، ކޮންމެ ފަހަރަކު ވެސް ވާނެ ސުވާލަކަށް ޖަވާބު ދޭން ފެށުމުގެ ކުރީގަ ވިސްނާލަން މީގެ ލިޔުންގަނޑު ކުރިމަތީގަ އެބައޮތްތޯ. މިހާރު ތިޔަކުދިންނަށް ލިބޭއިރުގަ ލިބޭނީ ވެސް ދޭހަ ޕޭޕަރު ވަކިން، އަދި ޖަވާބު ދޭ ޕޭޕަރު ވަކިން. އެވެސް އެ ތިކުދިންނަށް ފަސޭހަ ކުރުމަށްޓަކާ. އެހެން ނޫނީ މީގެ ކުރީގަ ޖަވާބު ޕޭޕަރާ ސުވާލު ޕޭޕަރާ އެކެއްޗެއްގަ އޮތީމަ ވަރަށް ބޮޑު ތަކުލީފަކަށް ކުދިންނަށް ވޭ. އެއީ ދޭހަ ހޯދަން ވެގެން އިރުއިރުކޮޅާ ފުށުން ޖެހުމާ އެ ކަންތައްތައް ކުރަން ޖެހުނީމަ. އެހެންވީމަ މިހާރު މިއޮތީ ހުރިހާ ކުދިންނަށް ވެސް ފަހި ގޮތަކަށް މިކަން ހަމަޖެހިފަ. އެހެންވީމަ އެކަމުގެ ބޭނުން ރަނގަޅު ގޮތަކަށް ކުރަން ޖެހޭނެ ކޮންމެ ކުއްޖަކު ވެސް އިނގޭ. ދެން އެގްޒަމިނޭޝަން ފާހަގަކުރައްވާފަ މިހިރީ 10.1ގެ ފަސްވަނަ ސުވާލަށް ފުރިހަމަ ޖަވާބު ދިނުމަށް ދަރިވަރުންނަށް އުނދަގޫވީކަން ފާހަގަކުރެވޭ. 3 މާކުގެ ސުވާލެއް މީ. ވަރަށް ފަސޭހަ ސުވާލެއް އެގޮތަކަށް ބަލާނަމަ. މި ސުވާލަކީ ވެސް ޖަވާބު ދޭން ޖެހޭ ދެބައި އެކުލެވޭ ސުވާލެކޭ. ކުޅިވަރުތައް މުބާރާތެއްގެ ގޮތުގަ ބާއްވަން ފެށުމުން އައި ބަދަލުތައް އޮޅުންފިލުވައިދިނުމަށްޓަކާ ހެކިތައް ހުށަހަޅަން ޖެހޭ އިރު، މި ބަޔަށް ގިނަ ދަރިވަރުންނަށް ފުރިހަމަޔަށް އިންސާފު ކުރެވިފަ ނުވާކަން ފާހަގަކުރަމޭ. މި ސުވާލަށް ޖަވާބު ދިން ބައެއް ދަރިވަރުން ސުވާލު ރަނގަޅަށް ދޭހަ ނުވެ، ލިޔުމުގައިވާ އިބާރާތް އެއޮތްގޮތަށް ނަކަލުކޮށްފަ ހުރިކަން ވެސް ފާހަގަކުރެވުނެ. އެހެންވީމަ މީ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ކަމެއްތާ އެގްޒަމިނޭޝަނުން ފާހަގަކުރައްވައިފިއްޔާ. ތިރީގަ އެވަނީ 10.1ގެ ފަސްވަނަ ސުވާލަށް ދަރިވަރަކު ދީފައިވާ ޖަވާބެއް. ޖަވާބު ލިޔެފަވަނީ އެއްވެސް ކަހަލަ އުނިއިތުރުކުރުމެއް ނެތި ދަރިވަރު ހަމަ ލިޔެފަ އޮތް ގޮތަށޭ. އެހެންވީމަ، މަލާކު ކިޔާލަބަލަ ދަރިވަރު ލިޔެފަ އޮތް ޖަވާބު. ދަރިވަރު ލިޔެފަ މިވަނީ، މުބާރާތެއްގެ ގޮތުގަ ބޭއްވުމުން ހިތްހަމަޖައްސާލަން ކުޅެވޭ ކުޅިވަރަކަށް ނުވެޔޭ. ހަމައެހެންމެ އެންމެން ޝާމިލްވާ އެއްޗަކަށްވެސް ނުވެޔޭ. މުބާރާތެއްގެ ގޮތުގަ ފެށުނު ކަމުގަ ވީނަމަވެސް ތަޅާފޮޅުމަކުން ނިމުމުގެ ސަބަބުން ދިވެހި ވަންތަކަން ގެއްލެޔޭ. އެހެންވީމަ، އެ ދިވެހި ވަންތަކަން ގެއްލުމަށް ދޯ މިއޮތީ. ދަރިވަރު ލިޔެފަ މިއޮތީ މި ޖަވާބު. ހުރި މައްސަލަތަކަށް ބަލާލަމާ، އިރުޝާދުގަ މި އެގްޒަމިނޭޝަނުން ލިޔުއްވާފަ މި އޮންނަނީ، 10.1ގެ ފަސްވަނަ ސުވާލަށް ޖަވާބު ދިނުމުގަ ސުވާލުގެ ފުރަތަމަ ބަޔަށް ވަކިން ޖަވާބު ދޭން ވާނެ. އެހެން އެ ލިޔުއްވާފަ އޮތީ ކީއްވެގެންބާ؟ ވަކިން ޖަވާބު ދޭން ވާނެ. އޭގެ މާނަޔަކީ ޖަވާބު ދިން ކުދިންގެ ޖަވާބުތައް ހުރީ. ސުވާލުގެ ފުރަތަމަ ބައި ފަހުމް ނުވާ ގޮތަށޭ އަސްލު ލިޔެފަ. އަސްލު ޖަވާބަކީ ކޮބާކަން ފަހުމް ނުވާ ގޮތަށް. ފުރަތަމަ ބަޔަށް ވަކިން ޖަވާބު ދޭންކަށް އޭނަކަށް ނޭނގޭ. އެހެންވީމަ ޖަވާބުގެ އެ ބައިވެސް ނޭނގޭ ދޯ. ސުވާލުގައި ވާ ގޮތަށް އައި ބަދަލެއް ބަޔާންކުރުމަށް ފަހު އެކަން ސާބިތުކޮށްދޭން ހެކިތައް ހުށަހެޅުން ވަރަށް މުހިއްމޭ. ހަމައެހެންމެ ލިޔުމުގައިވާ މައުލޫމާތަކަށް ވިސްނާ ސުވާލާ ގުޅޭގޮތަށް ޖަވާބު ގެނައުމަށްޓަކާ ފުންކޮށް ވިސްނާ ދޭހަކުރަން ވާނެ. ލިޔުމުގައިވާ އިބާރާތް އޮތްގޮތަށް ލިޔެގެން މިފަދަ ސުވާލުތަކަކަށް ފުރިހަމަ ޖަވާބު ނުދެވޭނެކަން ވެސް ދަރިވަރުންނަށް ވިސްނާދިނުމަކީ ވަރަށް މުހިންމު ކަމެކޭ. އެހެންވީމަ، ތިޔަކުދިން ވިސްނަންވީ މިހާރު ވެސް ސުވާލު އެ އޮންނަ ގޮތަށް ޖަވާބުތައް ބައްޓަން ކުރާއިރުގަ ސުވާލުތަކާ ގުޅޭ ގޮތުން ޖަވާބުތައް ބައްޓަން ކުރަން. ވަރަށް މުހިންމު ކަމެއް އެއީ. އެހެންވީމަ، މީގަ ފާހަގަކުރައްވާފައިވާ އިރުޝާދަކީ ހަމަ ކޮންމެ ކުއްޖަކު ވެސް ކިޔާލަން ރަނގަޅު އެއްޗެއް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ހަމަ ދެން އަންނަ ދުވަހު މިސްމެންނާ އެއްކޮށް މި ކްލާސް އަޑުއަހާލަން ތިބޭނެ ކަމަށް އުއްމީދު ކުރަން. ކުލާހަށް ހުރިހާ ކުދިން ވާނެ ބަރާބަރު ގަޑިއަށް ކަމަށް ހާޒިރުވެވޭތޯ ބަލަން އިނގޭ. ހުރިހާ ކުދިންނަށް ވެސް ރަނގަޅު މައުލޫމާތުކޮޅެއް ލިބުނު ކަމަށް އުއްމީދު ކުރަން. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ރައްކާތެރި ދުވަހަކަށް އެދެން. މި ކްލާހުގެ އަލީގަ ތިޔަ ކުދިން ހަމަ އިމްތިހާނަށް ތައްޔާރުވުމަށްޓަކާ ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް މިސްމެން މި ގެންދާ އިރުޝާދުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކުރަންވީ. އަދި އިތުރަށް ވެސް ކުރަންވީ. އެހެންވީމަ މިހާ ހިސާބުން ވަކިވެލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ އަންނަ ހަފްތާގަވެސް ތިކުދިންނަށް އާ ފިލާވަޅަކާއެކީ ބައްދަލުކޮށްލުމަށް. މި ހަފްތާގެ ޕްރޮގްރާމްގަ ވެސް ފިލާ ނަންގަވާދެއްވީ ހުޅުމާލޭ ސީއެޗްއެސްސީގެ ލީޑިން ޓީޗާ ނާހިދާ މުޙައްމަދު ނާހީ މިސް. ދަރިވަރުންނަކީ މަލާކް އަޙްމަދު އާސިފް އަދި މުޙައްމަދު ޒީޝާން. މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ޕްރޮގްރާމް އުފެއްދީ އަސްމާ މޫސާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.